హాయ్ ఫ్రెండ్స్, ఇంటర్నెట్లో ఎప్పుడు ఎవరు ఏం చేస్తారో అర్థమే కాదు. ఇది చూడండి, 2415433903. ఈ నంబర్ స్పెషాలిటీ ఏమిటంటారా? ఒక్కసారి మీరు ఈ నంబర్ తీసుకెళ్లి గూగుల్ సెర్చ్ లో టైప్ చేసి సెర్చ్ కొట్టండి. వెంటనే మీకు ఏం ఫోటోలు ఓపెన్ అవుతాయో తెలుసా? రెఫ్రిజిరేటర్, అదే ఫ్రిడ్జ్లేండి. ఫ్రిడ్జ్ లో తలకాయ పెట్టే మనుషుల ఫోటోలు ఓపెన్ అవుతాయి. ఫ్రిడ్జ్ లో తలకాయ పెట్టడం ఏమిటి అంటారా? కొద్దిమంది కామెడీ కోసం పెడుతుంటారు, కొద్దిమంది క్రేజీగా ఉంటుందని పెడతారు, కొద్దిమంది కాసేపు వేడిని చల్లబరుచుకోవడానికి తల తీసుకెళ్లి ఫ్రిడ్జ్ లో పెడుతుంటారులేండి. ఇవన్నీ కాస్త పిచ్చి వేషాల్లానే ఉంటాయి. అయితే ఈ నంబర్ కు ఫ్రిడ్జ్ లో తలకాయ పెట్టడానికి సంబంధం ఏమిటంటారా? హార్విజ్ అనే వ్యక్తి తన స్నేహితుడికి జ్వరం రావడంతో తీసుకెళ్లి నీ తలకాయను ఫ్రిడ్జ్ లో పెట్టరా అని సలహా ఇచ్చాడట. అప్పుడు ఆ స్నేహితుడు వీడి మాట విని తలకాయ తీసుకెళ్లి ఫ్రిడ్జ్ లో కాసేపు అలా ఉంచాడట. ఆ ఫోటోను తీసిన హార్విజ్ ఈ ఫోటోకు ట్యాగ్ చేస్తూ ఆ రెఫ్రిజిరేటర్ మీదున్న నంబరు, అలాగే ఆ రెఫ్రిజిరేటర్ పక్కనే ఉన్న నూడిల్స్ ప్యాకెట్ మీదున్న బార్ కోడ్ మీదున్న నంబరు కలిపి ఈ 2415433903 అనే ఓ నంబరు ఫోటోకు పెట్టేసేసి గూగుల్లోకి తోసేశాడు. అంతే, ఆ ఫోటో వైరల్ అయ్యిందిలేండి. ఇక ఆ తర్వాత ఫ్రిడ్జ్ లో తలకాయ పెడుతూ ఫోటోలు పోస్ట్ చేసే వారందరూ ఈ నంబర్ ను వాడి పోస్ట్ చేయడం మొదలెట్టారు. దాంతో గూగుల్ అల్గోరిథం రాసేసుకుని ఈ నంబర్ కొడితే చాలు ఫ్రిడ్జ్ లో తలకాయ పెట్టాలని ప్రయత్నించే వారి ఫోటోలన్నీ మనకు చూపిస్తుంది. మీరు ట్రై చేయండి ఫ్రెండ్స్. ఫ్రిడ్జ్ లో తలపెట్టడం కాదు, ఈ నంబర్ టైప్ చేసి గూగుల్ సెర్చ్ లో చూడండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్కు సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ బటన్ని కూడా నొక్కండి. మీకు రెగ్యులర్గా అప్డేట్స్ ఇస్తూనే ఉంటాం. ధన్యవాదాలు.